มาบังเกิดแก่ท่านสาธุชน คนใจบุญทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วก่ายเกศา กราบอาราธนาเอาคุณพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ บุญศีล บุญตาน ตี้ท่านผู้ฟังตังหลาย ได้กระตำบำเพ็งมา เข้าถ้วยก้วยหน่วย นอนวัดนอนวา จ๋ำศีลภาวนา พระสยามเทวาธิราช เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ พระธาตุหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองหมู่ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ทั้งสายโลหิต ตังป้อตังแม่ และญาติธรรมตังหลาย ข้าราชก๋านบ้านเมือง ป้อก๊าพาณิชย์ เกษตรกรรม คนขับรถ ครูบาอาจ๋ารย์ พระสงฆ์สามเณรเจ้า ตี้ฮับฟังรายก๋านวันนี้ทุกท่าน ขอหื้อได้มีความสุขก๋าย สุขใจ๋ เหมือนกั๋นจุต๋นจุองค์ ทุกผู้ทุกคน ตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลายได้ไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงาน ธุรกิจต่างๆ ต่อไป ประนมมือขึ้นว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีการะณีโย อนุตตะรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง แปลว่า การฟังธรรมตามกาละเวลาเป็นมงคลประเสริฐ มาแล้วเน่อ เสียงก๋อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงในครัวเฮือน มาเถิงในห้องน้ำ มาเถิงในรถ มาเถิงในแพะในป่า ตี้ไปเซาะเห็ดเซาะห่าน เอาวิทยุไปตวย มาเถิงรถจักรยานตี้ถีบออกก๋ำลังเมื่อเจ๊า มาเถิงกู้ตี้กู้ตางตี้ท่านผู้ฟังตังหลาย เปิดวิทยุสถานีวิทยุพระพุทธศาสนา มาเถิงสถานีวิทยุต่างๆ ตี้ปื้นมีเมตตาธรรม ได้รีเลย์ถ่ายทอดเสียงเป๋นบุญเป๋นกุศลเป๋นอย่างมาก มาหื้อต้านตังหลายได้สดับตับฟังพระธรรมกำสอน อันเป๋นอาหารตางจิตตางใจ๋ อันเป๋นเครื่องประดับตางจิตตางใจ๋ อันเป๋นยาโรคตางจิตตางใจ๋ มาเป๋นเครื่องดื่มหื้อความชุ่มชื่นตางจิตตางใจ๋ เพราะธรรมะนี้เป๋นอาหารชนิดนึ่ง เป๋นยาชนิดนึ่ง เป๋นเครื่องประดับชนิดนึ่ง เป๋นน้ำทิพย์ชโลมจิตใจ๋ชนิดนึ่ง ถ้าหากว่าคนใดนำเอาธรรมะนั้นไปใจ๊ จะเป๋นอาหารตางใจ๋ก็ได้ ทำหื้อจิตใจ๋อ้วนท้วนสมบูรณ์ บ่มีตุ๊กข์บ่มีโศก มาเป๋นยาตางใจ๋ คือยาความโลภ ความโขด ความหลง ความอิจ ฉาริษยา ความอาฆาตพยาบาท ความชิงดีชิงเด่นซึ่งกั๋นและกั๋น ถ้าว่าเอามาเป๋นยาทางนี้จะได้ผลมาก ความเดือดร้อนตึงวันตึงวันนี้ก็เพราะว่ามีโลภะ โทสะ โมหะ มานะ ทิฏฐิ อิจฉาริษยากั๋นนั่นเอง ถ้าเอาธรรมะไปใจ๊แล้ว จะหายจากโรคเหล่านี้ โรคความโลภ ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาท ชิงดีชิงเด่นซึ่งกั๋น มันจะหายไป โลกปัจจุบันนี้แข่งกั๋น เพราะอิจฉาริษยากั๋น บ่ได้เอาธรรมะไปใจ๊ จึงสิ่งเหล่านี้ผุดขึ้นมา เกิดขึ้นมา แล้วเป๋นเครื่องประดับโดย คนใดเอาธรรมะไปใจ๊นี่ สวยงาม เป๋นตี้กราบไหว้สักการะปู๋จาแก่คนตังหลาย เหล่านี้เป๋นต้น ทางสถานีวิทยุจึงได้ออกประกาศธรรมเมื่อเจ๊า มาแล้วเน่อ ฟังธรรมะธัมโมกั๋น หื้อมีความสะสวยงดงาม มีกำกลอนบทนึ่งว่า คนจะงาม งามน้ำใจ๋ใช่ใบหน้า คนจะสวย สวยจรรยาใช่ต๋าหวาน คนจะแก่ แก่ความฮู้ยืนอยู่นาน คนจะรวย รวยศีลรวยทาน ไม่ใช่บ้านโต นี่ฟังแล้วเฮาจะเข้าใจ๋ว่า ทางพระพุทธศาสนานี้บ่ยกย่อง บ่สรรเสริญ เอาอันนั้นไปฮอม เอาอันนี้ไปฮอม เป๋นต้นว่าดนตรีกา ฮอมซอกา อย่างหมู่เนี้ย บ่ใจ้เป๋นก๋านตานเน่อ เป๋นก๋านหื้อกั๋นบ่ดายบ่ดาย บ่ได้บุญ บ่ได้บาป เสียเวลาเปล่าๆ บ่ดาย เหมือนก้องตี้บ่มีอะหยัง ตังนอกแต๊หาดีแต๊ เป๋นก้องแต๊ พอเปิดตางในบ่มีหยังสักอย่าง เสียเปล่าๆ เสียเวล่ำเวลา อันนี้ก็ขอเล่าฝากไว้หื้อปี้น้องตังหลาย ต่อไปถ้าเฮาได้ยินอย่างอี้แล้ว เฮาจะบ่ทำต่อไป เพราะมันบ่ได้ผล บ่ได้ประโยชน์ บ่ได้บุญ บ่ได้กุศลเนี่ยสักอย่าง เนี่ย บุญศีลบุญตานตี้กระทำบำเพ็งมา ตานบางอย่างมันก็บ่มีผลกับเฮา เสียเวล่ำเวลา เสียตี้นาฟรีๆ แล้วก็แถมอันข้อตี้สามเปิ้นว่า ก๋านหื้อแม่ญิงแก่ป้อจาย โดยวิธีใดก็ต๋าม เอาแม่ญิงไปหื้อ มันเป๋นกิเลส เป๋นกามโลกี เอาไปหื้อใจ๊กา จะเอาไปหื้อเป๋นเมียกา เอาไปบำรุงกามตัณหาราคะกา อย่าไปกึ๊ดว่ามีบุญมีกุศล เป๋นบาปเป๋นกรรมกับตั๋วแถมซ้ำ ต่อไปนี้เฮาได้ยินแล้ว เฮาจะบ่ทำ ได้สามข้อแล้วเน่อ หื้อน้ำเมา หื้อเครื่องดนตรี หื้อแม่ญิงแก่ป้อจาย อันนี้บ่ได้บุญ แล้วข้อตี้สี่เปิ้นว่า ก๋านหื้อโคอุสภะ หื้องัว หื้องัวอุสภะ คือหมายความว่าหื้องัวตี้ใจ๊บ่ได้ พิกลพิก๋านกา เอาไปใจ๊ไปสอยบ่ได้ หรืองัวตี้เปิ้นจะเอาไปเฆ่นไปฆ่า เอาไปเป๋นจิ๊นเป๋นอาหาร อันนี้ก็จื้อว่าบ่ได้บุญ บ่ได้กุศลหยังสักอย่าง กลับจะเป๋นบาปกับตั๋วเอง งัวนี้เป๋นงัวในประเทศอินเดียในสมัยโบราณแล้ว บ่ใจ้ว่าเอามาแป๋งมาไปกั๋นปัจจุบันนี้ และนอกไปจากนั้น ข้อตี้ห้าเปิ้นว่า จิตตกัมมทาน ก๋านหื้อรูปภาพ รูปเขียน ก๋านเอาหื้อรูป ฮูปเขียน คือหมายความว่า รูปอันบ่เป๋นสาระ บ่เป๋นประโยชน์หยังสักอย่าง เป๋นจินตนาก๋าร เอาไปหื้อกั๋นนี้ก็เป๋นบ่ใจ้ก๋านหื้อตาน เอายื่นหื้อปั๋นโดยจิตไมตรีกั๋นบ่ดาย แล้วข้อตี้หกเปิ้นว่า ก๋านหื้อศัสตราอาวุธ หื้อศัสตราอาวุธ หมายความว่าเอาหื้อเครื่องฆ่า มีดก็เป๋นมีดตี้เอามาตัดไม้ก็บ่ได้ เอามาจักตอกก็บ่ได้ เป๋นปืนผาหน้าไม้ เป๋นอาวุธ เป๋นลูกปืนนี้ อันนี้เป๋นเครื่องฆ่าตังนั้น เอามาทำอะหยังก็บ่ได้ อันนี้เอาหื้อกั๋น โอ้ เปิ้นยังถือลูก บางคนเปิ้นถือ จะเอามีด เอาศัสตรา เอาอาวุธ เอาหอก เอาดาบหมู่นี้ หื้อกั๋น แล้วเปิ้นว่าแก้เคล็ด เอาสตางค์หื้อเหียบาท 2 บาท เป๋นก๋านซื้อเอา มาซื้อเอา แลกเอา โดยได้ยินเปิ้นอู้กั๋นเล่ากั๋น บางทีมีปืนแล้วบ่มีลูก เอาลูกปืนหื้อกั๋นแล้วซื้อเอาบาท 2 บาท เป๋นก๋านแก้เคล็ด ถ้าเอาไปหื้อนั้น เปิ้นว่ามันเป๋นสิ่งตี้บ่ดี ศัสตราอาวุธทุกชนิด เป๋นมุยผ่าหลัว มุยตัดไม้ มีดตัดไม้ ผ่าหลัว โบ๊ะหลัวนี่ก็คงจะอนุโลมหื้อกั๋นได้ ปอจะได้ประโยชน์อยู่ อันนี้หมายเถิงศัสตราอาวุธต่างๆ ตี้มันเข่นมันฆ่ากั๋น เอาหื้อกั๋นแล้วบ่ได้สาระประโยชน์ แล้วข้อตี้เจ็ดว่า ก๋านหื้อยาปิ๊ด ยาเจียใจ๊แล้วมันต๋าย สัตว์ก็ต๋าย คนก็ต๋าย แล้วข้อตี้แปดว่า ก๋านหื้อโซ่ตรวน หื้อขะแจ๋มือในกา หื้อเหล็ก เหล็กตี้เป๋นโซ่ เป๋นโซ่ เป๋นเหล็กโซ่ตรวน ตี้มัดแข้งสองข้าง มัดแขนสองข้าง เอาหื้อกั๋นนี้ก็บ่ใจ้เป๋นตานในตางพระพุทธศาสนา เพราะว่าของเหล่านี้เอาใส่ไปแล้วมันจะทรมาน มือก็ยุบยังกำยังบ่ดูต้าง ตี๋นก็จะเตียวจะย่างก็บ่ได้ ถ้าเอาหื้อกั๋นนี้บ่ใจ้ก๋านทำบุญทำตาน ไร้สาระไร้ประโยชน์ หื้อโซ่หื้อตรวน แล้วข้อตี้เก้าว่า ก๋านให้ไก่และสุกร เอาไก่หื้อกั๋น เอาหมูหื้อกั๋น เปิ้นจะต้องซื้อด้วยเงินด้วยทอง เพราะไก่มันบ่ได้เป๋นสัตว์ตี้ทำประโยชน์หื้อแก่คน อย่างเดียวเต้าอั้นน่ะ คือเอาไปกิ๋น เอาไปใจ๊ เอาไปฆ่า เอาไก่หื้อกั๋น นึกว่าจะได้บุญ ตี้เขาเอาไก่มาป่อยวัด นึกว่าจะได้บุญ บ่ได้ เพราะว่าสัตว์หมู่นี้มันบ่ได้ทำประโยชน์หยังหื้อคน ถ้าเป๋นงัวเป๋นควายนี้ก็ยังทำประโยชน์หื้อแก่คนได้ เอามาใจ๊มาสอยเป๋นสัตว์พาหนะ หมูก็อย่างเดียวกั๋น เอามาทำประโยชน์หยังก็บ่ได้ นอกจากเอาไปฆ่าไปแก๋งไปกิ๋นจิ๊นกิ๋นเนื้อ คนใดเอาหื้อกั๋น ไก่หื้อกั๋นเป๋นตั๋ว หมูหื้อกั๋นเป๋นตั๋วนี้ ในตางพระพุทธศาสนาว่าไม่ใช่ทาน ถ้าเอาหื้อละใจ๊เป๋นประโยชน์อย่างอื่น บ่เข่นบ่ฆ่าอย่างอื่นนี่ก็ปอจะอนุโลมได้ อันนี้นำมาเสนอหื้อเจ้าปี้ คือนายน้อง ป้อออกแม่ออกได้ฟังได้ยิน แล้วสิ่งเหล่านี้มันจะบ่ได้บุญอะหยังสักอย่างกับเฮา ไร้สาระเสียประโยชน์ ข้อสุดท้ายว่าก๋านหื้อเครื่องจั้ง เครื่องตวงอันตี้ปันโกงเปิ้น เปิ้นว่าโกงต๋าจั้งต๋ายอย หมู่นี้มันก็บ่เป๋นประโยชน์อะหยัง แน่ตี้จะทำลายล้างผลาญ นำตี้จะหื้อคนอื่นได้เดือดร้อน เครื่องจั้งจะเป๋นเครื่องตวงเครื่องวัดตี้มันโกงเปิ้น ผลิตออกมา หน้าตี้เปิ้นจะได้นัก ซ้ำไปโกงหื้อได้น้อยเดียว อันนี้ก็ไร้สาระไร้ประโยชน์ เปิ้นบอกว่าอย่าไปเยียะ มันบ่ได้สาระไร้ประโยชน์ วันนี้นำเอาเรื่องก๋านหื้อตี้บ่นับว่าเป๋นก๋านตาน มาเสนอหื้อปี้น้องตังหลายได้ฟัง ถ้าคนใดหื้ออย่างอี้เนี่ย บ่จะไปหวังบุญ คือความดีหยังกับกั๋น เพราะแต่ละอย่างนั้นมันเป๋นพิษเป๋นภัย ขอทบทวนแถมกำนึ่งเน่อ เปื้อหื้อต้านตี้สนใจ๋ได้ยินได้ฟัง นึ่ง ก๋านหื้อน้ำเมา สอง ก๋านหื้อมโหรสพ สาม ก๋านหื้อหญิงแก่ผู้ชาย สาม ก๋านหื้อโคอุสภะ สี่ ก๋านหื้อรูปภาพเขียน ห้า ก๋านหื้อศัสตราอาวุธ หก ก๋านหื้อศัสตราอาวุธ เจ็ด ก๋านหื้อยาพิษ แปด ก๋านหื้อโซ่ตรวน กระแจมือเนี่ย โซ่ตรวน ตลอดเถิงโซ่เจื้อกเหล็ก ข้อตี้เก้า ก๋านหื้อไก่และหื้อสุกร ข้อตี้ 10 ก๋านหื้อเครื่องชั่ง เครื่องตวง เครื่องตวงตี้มันโกง โกงคน โกงคนอื่นหื้อได้รับความเดือดร้อน วันนี้นำเอากำตี้ว่า มันจ๋ำศีลกิ๋นตานไปใจ้ใจ้เต๊อะเยียะ แล้วบ่ใจ้ว่าตานอะหยังจะได้บุญเหียปะตกปะเสี้ยงก็บ่ใจ้ บางสิ่งบางอย่างตี้เฮาเล่ามานี้ มันบ่ใจ้เป๋นก๋านตาน ในฐานะตี้เฮาเป๋นจาวพุทธ หื้อได้เว้นจี๋เว้นจากเหีย หื้อตานสิ่งตี้มีสาระมีประโยชน์หมู่นี้เป๋นต้น ได้นำมาเสนอหื้อปี้น้องตังหลายได้ฟัง มีป้อออกได้โทรศัพท์มาหาตุ๊ลุงว่า ขอตุ๊ลุงเอานำกำตี้ว่า อย่าไปเอาลูกไปนา อย่าไปเอาหมาไปโต้ง ขอตุ๊ลุงอธิบายหื้อฟังสักกำลอ มันหมายความว่าจาใด ความหมายตื้นๆ ก็เป๋นความจริงแต๊ ตี้โบราณเปิ้นว่า เอาลูกไปไฮ่ไปนาตวย มันบ่ได้เยียะหยัง มันบ่ได้ประโยชน์อะหยัง กำเดียวก็ไห้ กำเดียวก็ไห้ บ่ได้ก๋าน บ่ได้งาน เอาหมาไปโต้งตวย บางเตื้อก่ำลังหว่านกล้าไว้ ก่ำลังงอก ก่ำลังงาม หมาไปโล่นลัดกล้าเหียปะตกปะเสี้ยง อันนี้จะว่าไปว่ามาก็เป๋นของหืดของตี้บ่ดี แต่ก่อนเมื่อเป๋นละอ่อนได้ยินเปิ้นว่า มีจาวเขาจาวดอยเนี่ย เอาลูกไปไฮ่ตวย เกิดได้บ่กี่วัน แล้วก็เอาห้อยต้นไม้ไว้ ปรากฏว่ามีต่อ เปิ้นฮ้องว่าต่อขุม ต่อตี้กุ่ง มันตั๋วใหญ่ ไปสาบกิ๋นละอ่อนตี้เกิดใหม่ๆ ห้อยไว้ ก็นึกว่าเป๋นอาหาร ปากั๋นมาคบละอ่อน ไห้แว่แว่ สักกำเดียวแม่โล่นมาผ่อ เหลือก้ากระดูก โครงกระดูก ต่อปากั๋นลุ่มมาตอย บกเอาละอ่อนไปเป๋นอาหารเหียหมด ต่อขุมนี่มันเป๋นต่อใหญ่ เปิ้นฮ้องว่าต่อจิ๊กกุ้ง มันตั๋วใหญ่ มันขบกำเดียวก็เป๋นก้อน เป๋นก้อน เป๋นก้อน ละอ่อนเลยต๋ายไปเหีย เนี่ย เปิ้นบ่หื้อเอาลูกไปนา เอาหมาไปโต้ง มันบ่ดี คือกำนี้คือหมายความว่า สิ่งตี้ควร สิ่งตี้บ่ควร เอาลูกเอาเต้าไปผ่อไปกอยสิ่งตี้บ่ควร มันเกิดขึ้นมาแล้ว ปัจจุบันนี้ แต่ก่อนเปิ้นจะซื้อข้าวต้มข้าวหนมหื้อละอ่อน ป้อแม่มัน ป้อแม่เป๋นคนไปซื้อมาหื้อลูก บ่ใจ้ว่าหื้อลูกไปซื้อ เวลานี้ป้อแม่จวนลูกไปซื้อของตี้ร้านสรรพสินค้า เปิ้นมีหั้นหมด เป๋นโลตัสกา เป๋นสโตร์หมู่นี้ ปาลูกไปตวย ไปปะใส่ของตี้ลูกต้องก๋าน ไห้แว่ๆ อยู่หั้น บ่ซื้อก็บ่ได้ ขายหน้าขายต๋า เพราะว่าเฮาบ่ได้ข้อมูลตี้แต๊จริง แต่ก่อนนี้เปิ้นหื้อป้อหื้อแม่ไปซื้อมาหื้อ บ่ใจ้ว่าหื้อลูกไปจ่ายสตางค์ บ่าเดี่ยวนี้มันจ๋ำหื้อละอ่อนใจ๊เงินเป๋น บ่ใจ้ว่าใจ๊หื้อละอ่อนไปเยียะเวียกเยียะก๋าน เซาะเงินเซาะทองเหมือนสมัยโบร่ำโบราณ มันปิ้นไปเหียแล้ว ปี้เหยน้องเหย อันเนี้ยเอาลูกไปนา เอาหมาไปโต้ง เพราะว่าเอาไปตวยเขาเกยได้จ่ายสตางค์ เอาไปเอามาละอ่อนเลยจ้างไปในก๋านจ่าย พอเอาสตางค์หื้อแล้วก็ได้ของคืนมา ก็เลยย่ามฮบป้อฮบแม่ไปตึงวันตึงวัน มีแถมอย่างตุ๊ลุงเกยได้ยินเปิ้นเล่าหื้อฟัง ว่าละอ่อนบ่าเดี่ยวนี้มันหลวก หลวกเหลือป้อเหลือแม่ หลวกไปในก๋านใจ๊ก๋านจ่าย เพราะป้อแม่ไปป้อนข้อมูลตี้บ่ถูก มีรายนึ่ง แม่มันเอาใบ 20 ใบ แล้วใบ 10 แถมใบ แล้วเหรียญ 5 แถมอัน ใบ 20 ใบ เหรียญ 10 แล้วก็เหรียญ 5 เอายายหื้อลูกมัน ใบ 20 แล้วก็เหรียญ 10 เหรียญ 5 เอายายหื้อลูกมัน แม่มันทดลองว่าลูกมีไอคิวสูงเต้าใด มันสมองดีเต้าใด หื้อลูกมันจี๊ว่า สมมติว่าถ้าแม่จะเอาสตางค์หื้อน้องสามอันเนี้ย น้องจะเอาอันใด ลูกมันผ่อไปผ่อมา จี๊เหรียญ 10 ปุ้น ว่าเอาอันนี้แม่ แล้วเอากระดาษห่อหื้อน้องกำเนาะ จี๊เหรียญ 10 แล้วหื้อแม่มันเอาใบ 20 ห่อเหรียญ 10 หื้อลูกมัน เหลือเหรียญ 5 อันเดียว เพราะว่าเอาลูกไปนา เอาหมาไปโต้ง สิ่งตี้มันบ่ดีบ่งาม ปาลูกไปร้านโลตัสกา สโตร์กาหมู่เนี้ย อันนี้มันเป๋นก๋านส่อหื้อหันว่า สถานตี้เช่นนั้นน่ะ เป๋นสถานตี้เอาสตางค์ไปแลกเปลี่ยน ละอ่อนบ่าเดี่ยวจึงใจ๊สตางค์เป๋น ใจ๊สตางค์จ้าง บ่มีก๋านประหยัด เอาละเน่อ ป้อออกแม่ออก ตุ๊ลุงจะปั๋นปอนนะเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตสิโต สัพพะเวระมะติกันโต นิพพุโต จตุวัง ภวะ สัพพีติโย วิวัจจันตุ สัพพะโรโค วินัสสตุ มาเต ภวะตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวา ธนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อำเภอเมืองลำปาง ร่วมกับมูลนิธิไตรลักษณ์เขมกะภิกขุ องค์กรปกครองส่วนท้องถิ่น และผู้นำท้องถิ่นจังหวัดลำปาง ขอเชิญพุทธศาสนิกชนทุกท่าน ร่วมงานประเพณี งานบุญตามรอยศรัทธา ไหว้สาอริยสงฆ์เจ้า หลวงพ่อเกษมเขมโก ประจำปี 2567 ครบรอบ 112 ปี ชาตกาลของหลวงพ่อ ระหว่างวันที่ 27 ถึง 29 พฤศจิกายนนี้ ที่สถานปฏิบัติธรรมหลวงพ่อเกษมเขมโก ตำบลต้นธงชัย อำเภอเมือง จังหวัดลำปาง ชมขบวนอัญเชิญเครื่องสักการะแบบล้านนาโบราณอันยิ่งใหญ่ นิทรรศการคติธรรม และประวัติของหลวงพ่อเกษมเขมโก ร่วมทำบุญตักบาตรข้าวสารอาหารแห้งพระสงฆ์จำนวน 113 รูป ฟังพระธรรมเทศนา และสวดพระพุทธมนต์ การออกโรงทาน ทำวัตรเย็น นั่งสมาธิเจริญจิตตภาวนา และพิธีสวดพระอภิธรรมถวายบูชาคุณ เลือกซื้อสินค้าโอท็อป สินค้าท้องถิ่น สินค้าราคาประหยัด และสินค้าเกษตรอินทรีย์ ติดตามรายละเอียดได้ที่เพจเฟซบุ๊กที่ทำการปกครองอำเภอเมืองลำปาง แฟนเพจ สอบถามเพิ่มเติมที่ทำการปกครองอำเภอเมืองลำปาง โทรศัพท์ 054-228-179 และมูลนิธิไตรลักษณ์เขมกะภิกขุ โทรศัพท์ 081-885-6077 หลวงพ่อเกษมเขมโก จังหวัดลำปาง เกจิอาจารย์ชื่อดัง เข้มขลังด้วยศีลปัญญา ทุกวันนี้มีความสุขหัวใจ ไม่โลภโกรธหลงอะไร มีธรรมวินัยใส่ใจเป็นสุข ไม่โกรธไม่แค้น ไม่เกลียดใครให้ใจเราทุกข์ ปล่อยวางร่าเริงสนุก ปลดเปลื้องทุกข์ด้วยคุณความดี ไม่อิจฉาใครให้ใจหมองเศร้า ร่ำรวยอย่างไรช่างเขา ขอเพียงเราพอเพียงที่มี ใหญ่โตแค่ไหน มากเงินทองกองเท่าคีรี ถ้าหากไร้ซึ่งความดี ไม่มีความหมายอายคนนินทา อาจเป็นบุญหนุนนำตัวเรา ได้ฟังธรรมะตั้งแต่เช้า ขัดเกลาจิตใจเรื่อยมา หลวงพ่อเจ้าคุณ พระเทพเกื้อกูลศรัทธา ให้พระมาเทศนา ช่วยตอบปัญหาที่ค้างคาใจ และคงโชคดีที่พระให้พร เชิญร่วมธรรมสัญจร ได้พักผ่อนแดนธรรมร่ำไป สร้างบุญกุศล ถวายทานกันตามปัจจัย อิ่มบุญเพิ่มพูนเราให้ หน้าตาแจ่มใส จิตใจงดงาม และคงโชคดีที่พระให้พร เชิญ ชิญร่วมธรรมสัญจร ได้พักผ่อนแดนธรรมร่ำไป สร้างบุญกุศลถวายทานกันตามปัจจัย อิ่มบุญเพิ่มพูนเราให้ หน้าตาแจ่มใส จิตใจงดงาม หลวงพ่อเจ้าคุณ พระธรรมเสนาบดี เจริญพร